예, 회원님들, 부탁이 있습니다. 예, 이벤트 좀 참여 좀 부탁드릴게요, 정말로. 예, 3만원 준다는데, 여러분들, 제 마음을 좀 알아주시고, 3만원을 준다는데, 여러분들, 그 어려운 거 아니지 않습니까? 댓글에 달고, 이번 주 토요일 날 로또 최고 숫자, 최저 숫자 이렇게 좀 맞춰주시기 바랍니다. 제발 좀 부탁드릴게요. 여러분들 감사합니다. 진짜 제발 좀 구독 좀 해주시고 구독도 부탁드리고 댓글 좀 많이 달아주시고 또 로또는 제가 항상 올리겠습니다. 여러분들 3만원치 구입했어요. 여러분들 좀 참고하시고 여러분들한테 도움이 되려고 하는 거니까 좀 도와주십시오. 여러분들 감사합니다. 부탁드릴게요.